ယုတ်တွေ့ရဲ့ဖြစ်စဉ်ကိုလေ့လာတဲ့အခါမှာအကြောင်းတရားနဲ့ဆက်ဆက်ပြီးတော့လေ့လာရတာဖြစ်လို့ကံကြောင့်ဖြစ်တဲ့ယုတ်တွေကတစုစိတ်ကြောင့်ဖြစ်တဲ့ယုတ်တွေကတစုဥရုကြောင့်ဖြစ်တဲ့ယုတ်တွေကတစုအာဟာရကြောင့်ဖြစ်တဲ့ယုတ်တွေကတစုလို့အစုလိုက်ဒီလိုလေ့လာကြအဲ့လိုလေ့လာတဲ့အခါမှာကံကြောင့်ဖြစ်တဲ့ယုတ်တွေက ဘဝမှာအစဆုံးဖြစ်ကြတယ်။ကံကြောင့်ဖြစ်တဲ့ယုတ်တွေဘဝမှာအစအဆုံး။အစအဆုံးဆိုရင်ကံကြောင့်ဖြစ်တဲ့ယုတ်တိုင်းအကုန်လုံးတော့မဟုတ်ဘူးလူသားတွေမှာ။ကံကြောင့်ဖြစ်တဲ့ယုတ်တဲ့ကာမဇ္ဇကလကိုးစီးရှိတဲ့ထင်မယ်။လူသားတွေမှာပထမကာယတသကကလ ဘာဝတသကကလဝိထုတသကကလလို့ဒီယုတ်သုံးဆယ်တာလေပရိသေရိစိတ်နဲ့ပြိုင်ပြီးတော့ဖြစ်တယ်။ဒီမှာပြမထားပေမဲ့လို့ဘုံအလိုက်တရဝအလိုက်လို့ဆိုတဲ့အတိုင်းတချို့တရဝတွေကြတော့စိတ်နဲ့ကံကထုတ်လုပ်လိုက်တဲ့နန္တရားနဲ့ယုတ်တရားဟာပြိုင်တူတပြိုင်နဲ့ဖြစ်လာတယ်။ဥပမာမယ်နတ်တွေတို့ ဂျမာရီတို့ကျတော့တဖြည်းဖြည်းချင်းဖြစ်တာမျိုးမဟုတ်ဘူးပေါ့အဲ့လိုမျိုးကျတော့ဥပပ္ပတ္တိကတ္တဝါတွေကျတော့တမျိုးပြောရပါတယ်ဒီမှာတော့အကျတဝင်းရှင်းပြီးတော့မပြောတော့ဘူးရုပ်အကြောင်းကိုဒီနေ့အခြေခံပိုင်းဖြစ်သည့်အတွက်ကြောင့်ဒီဟင်းတော့ကောပီမှာဒီလောက်လေးပဲပြတာဆက်လက်ပြီးတော့ရုပ်ပိုင်းကိုလေ့လာစရာတွေအများကြီးရှိပါသေးတယ်နော်အခုတော့အခြေခံလေးတော့ ရသွားပြီလို့ယူဆပါတယ်ဒီအခြေခံလေးရသွားပြီတဲ့နောက်မှာဆက်လက်ပြီးတော့လေ့လာလို့ရပါတယ်အထူးသဖြင့်အဘိဓမ္မာကိုလေ့လာတဲ့အခါအဘိဓမ္မထသင်္ဃာကျမ်းကိုဥတည်ပြီးတော့မြတ်မကြီးမှာလေ့လာကြတယ်အဘိဓမ္မထသင်္ဃာကျမ်းကိုလေ့လာလို့ရှိရင်တော့အဘိဓမ္မာအခြေခံဟာတော်တော်လေးလုံလောက်တယ်လို့ပြောတယ်တော်တော်အဘိဓမ္မထသင်္ဃာကျမ်းမှာ အပိုင်းလိုက်အပိုင်းလိုက်တစ်ခုစီတစ်ခုစီရှင်းထားတာဖြစ်တော့ကြောင့်ပြန်ပြီးတော့ပေါင်းစုပြီးတော့နားလည်ဖို့တော့လိုအပ်တယ်ပေါ့ပြန်ပြီးတော့ပေါင်းစုနားလည်ဖို့လိုအပ်တယ်အခုရုပ်ပိုင်းဆံရာတွေကိုခုဒီကနေ့ဟိုအပြိတ်တက်ပြီးတော့နံပိုင်းဆံရာကိုဆက်လက်ပြီးတော့လေ့လာရုံနဲ့နံကဆက်ဆက်နေတာဖြစ်လို့အဲ့တော့ကံကြောင့်ဖြစ်တဲ့ယုတ်တွေဟာ တဘွားမှာပရိသေရရဲ့ဥပက္ကစတင်ပြီးတော့နောက်ဆုံးသုတိစိတ်မှာဆုံးသက်သွားကြတယ်အဲ့တော့စိတ်ကြောင့်ဖြစ်တဲ့ယုတ်တွေလို့ဆိုရတယ်စိတ်ဆိုတာစိတ်အလုံးနင်းနီးပါပဲနေ့စဉ်ဘဝမှာယုတ်ကိုမထုတ်လုပ်တဲ့စိတ်ဟာဒီလူသားတွေအနေနဲ့ပြောရင်ဆယ်မျိုးပဲရှိတယ်ယုတ်ကိုမထုတ်လုပ်တာမြင်သိစိတ်ကြားသိစိတ် นันทิสิทธิสิทธิสิทธิ์สิทธิ์สิทธิ์เลยไอ้สิทธิ์เสมียวก็ล้วยเองตรุก็တော့สิทธิ์ซ้อนอาแล้วมายกก็ทุบลงไหนเนี่ยอณีทาမျိုးไม่ใช่หรอกอ้าเปี่ยวนี่ลูกดิสิทธิ์เนี่ยยกก็ไม่ทุบลงไหนมูลูกดิโลเว้มัดตายาบาไอ้สิทธิ์เสกุ နောက်အရူပဘုံမှာဖြစ်တာလူသားတွေအနေနဲ့မဟုတ်ဘဲနဲ့ဘုံသီးတဲ့ဘုံမှာဖြစ်တဲ့၄ခုအဲ့ဒီ၁၄ခုကလွှဲရင်ဂျန်တဲ့စိတ်ပေါင်းအားလုံးဟာစိတ်ကိုရုပ်ကိုထုတ်လုပ်နိုင်တဲ့စိတ်တွေကြီးပဲလို့အဲ့တော့ရုပ်ကိုထုတ်တဲ့အခါမှာဒီထက်မှထက်ပြီးတော့မှတ်เสียကောင်းတာတော့လူသားတွေအနေနဲ့ပြောမှဆိုရင်ပရိသေရိစိတ်ကတော့ရုပ်ကိုမထုတ်လုပ်နိုင်ဘူးမထုတ်လုပ်နိုင်ပေမဲ့လို့ သူ့ကိုဘာဖြစ်လို့မဒီဖယ်မပြစ်တယ်လဲပရိသေရိစိတ်မှတပါလို့ဘာဖြစ်လို့ပရိသေရိစိတ်ကိုဖယ်မပြစ်တယ်လဲဆိုဒီပရိသန်နေစိတ်ကတတိကိစ္စဆောင်ရွက်တဲ့အချိန်သာသူကမထုတ်လုပ်နိုင်တာတခြားကိစ္စဆောင်ရွက်တဲ့အချိန်ကျတော့ထုတ်လုပ်တယ်ပေါ့ဒီစိတ်မျိုးကပဲပရိသေရိကိစ္စဆောင်ရွက်တာတခါသုတိကိစ္စဆောင်ရွက်တာတခါဘဝင်ကိစ္စဆောင်ရွက်တာတခါသူ့ပဲ ဘဝရဲ့အစတခုဆက်ဆက်မှုပြုတ်ပေးတဲ့အချိန်မှာပရိသေရိစိတ်လို့ခေါ်တာပဲအဲ့ဒီနောက်ဆက်လက်ပြီးတော့ဘဝ
ပြတ်မသွားအောင်ဘဝဆက်ဆက်ခြင်းရဲ့အကြောင်းဖြစ်တဲ့စိတ်အနေနဲ့ဆောင်ရွက်တဲ့အခါကျတော့ဘဝင်စိတ်လို့ခေါ်ပြန်တယ်။နောက်ဆုံးပြီးဖြစ်တဲ့စိတ်ကျတော့သုတိစိတ်လို့ခေါ်ပြန်တယ်။ဒီပရိသေရေစိတ်ရဲ့ဘဝင်စိတ်ရဲ့သုတိစိတ်ရဲ့ဆိုတာတဘဝတာမှာလုံးဝတူညီတဲ့စိတ်မျိုးတာဖြစ်တယ်ပေါ့။လုံးဝတူညီတဲ့စိတ်မျိုးပဲဖြစ်တယ်။ တမျိုးတည်းတာဖြစ်တယ်လို့ဆိုတော့ဥပမာပဲပထမမဟာဝိပ္ပစိတ်နဲ့ပရိသေရေနေလာတဲ့ပုဂ္ဂိုလ်ဒီဘဝင်စိတ်ကလည်းပထမမဟာဝိပ္ပပဲသုတိစိတ်ကလည်းပထမမဟာဝိပ္ပပဲဒါနဲ့စပြီးဒါနဲ့နေမယ်ဒါနဲ့နေမယ်ဆိုတာဘဝတာတစ်ခုရဲ့ကန့်တတ်ချက်တစ်ခုလို့ဒီလိုပြောဘာကြောင့်လို့ဆိုတော့ဒါကံကထုတ်လိုက်တာကံကနေပေးလိုက်တဲ့အတွက်ကြောင့်ဘဝတစ်ခုဟာပြောင်းလဲပေးလို့မရတဲ့ အခြေခံစိတ်ကြီးတွေပေါ့ဒီစိတ်တွေကပဲဒီပရိသေရေစိတ်ကပဲလူတွေဟာအာယုန်အတိတ်တွေဝင်မလာလို့အိမ်မောကြနေတဲ့အချိန်မှာဘဝင်စိတ်လို့ခေါ်တာပဲအဲ့ဒီဘဝင်စိတ်ဟာဒီဟိုမသိစိတ်ဆိုတာမျိုးတော့မဟုတ်ဘူးပေါ့သူကသူဆိုင်ရဆိုင်ရတော့သိတယ်သူတော့အခြေအနေမရှိဘူးပြင်ဘက်ကအာယုန်နေနဲ့ဆက်သွယ်မှုမရှိဘူးမျက်စိနာနာလျာကိုယ်ဆိုတာတွေနဲ့ထိပြီးတော့ဖြစ်တဲ့စိတ်မျိုးမဟုတ်ဘ
นักบุญยิ่งได้เพียงนี้เลยสิมีอะไรเพียงเดียวดีตรีดีเลยใช่ไหมชีวิตอะไรอายุมีอยู่กูไปพอเว้นสิมาเลยดีเพียงเดียวเราสองสุดที่สิจะมาเลยดีอายุเหมือนตัวเปลี่ยนเลยจะไม่ใช่หูลุ่มสว่างดีสิเดียวไอ้เราดีเปลี่ยนเลยจะไม่ใช่เลยสิจะไม่ดับว่าลูกขอลุยอะไรกู นุ่มเปลี่ยนเลยเชื่อกันยี่เปลี่ยนเลยตัวเลยสิผมว่าจะคุ้มคุ้มยาเราบ่ที่เชื่อกันไม่ได้เลยเพราะเห็นสุดที่สุดเลยที่เสียจีฮะเปลี่ยนเลยผมไม่เชื่อตัวเชื่อกันวิจารณ์เสียดีฮะเอาพ่อยาดูกะแต่ยังว่าลูกผมเห็นเสียกูมันอ่อนทว่าละไม่ดูเลยขอดีเจ้ามาอายุเด็กคู่กันยินดีเสียกูลาเจ้ามาอายุเด็กคู่กะ เยสีสุดเลยจีดังกูลาบีโร่เทหันลาเรจีได้ไข่ลาเรจีมาที่สักวันยังสิพิจารณาไว้ตัวที่เยสีจีกูลาบีโร่เทหันดูแต่ยัยเนี่ยเลยที่มโนราลุสเลยไม่ดูเลยมาเลยตัวยาวลาเลยแต่ยังว่าลูก พอเห็นสิ่งสุดเลยไม่ดูเลยตัวบีดอตัวนู้นบีดาพี่ตัวลูกสิฮะท้าบีดอป่วนอะไรเลยที่ลูกพี่อ่ะนะที่ไม่ดูกูพอยืนดูนะงานยาดาริเดนเนี่ยข้าจะรอเส้นเลือดกูอ่อนลงดูดูเรียสิ่งสิ่งมาไลน์น่ะไลน์เบต้าเลยบลูไลน์เนี่ยเรดไลน์ลูกสบีดอบลูไลน์สุดละอับยาไลน์บ่ที่ไลน์อ่ะไปรอที่ เชื่อกันไล่เราชามุกเกนเนเปสเซไล่อากูยังไม่ก็อายุเด็กคู่เว้นละเลยเช่นอันนี้เปสเซไล่ก็เราบีบยัดทว่าตาบีแอคเตอร์ไล่ไม่ยาวมาเลยเอร่าก็เรลไล่เราบลูไล่เรลไล่นักคู่เปียทาวิโอซิกุปงตาแดงพอจีดาบอกเนาะยังไม่ก็อายุเด็กคู่ก็เว้นใจไล่เด็กขาจะรอที่ประตาได้ยกูใจตะลุ่ย ที่ไม่ดูเลยลาบีโร่ที่ไกลเดี๋ยวผมเห็นสิ่งกูเลยลาบีโร่เลิกเดี๋ยวผมเห็นสิ่งกูลาเลิกเลยเดี๋ยวครับเจ้ามาอายุเยอะสั้นอาจจะเป็นกูยิ่งแต่บีโร่พิเศษเลยคุณเนี่ยตัวนี้เลยสิฮะโน้ตาลาบีโร่เรื่องไหนแบบกูพยายามตัวเลยตัวก็จะเจ้าตัวเลยเจ้าตัวเองเรื่องไหนเด็กกูบอกเลยบอกเลยฮะเนี่ยอายุอันเดนเนี่ยลุลูบีโร่ที่สิ่งเสียงฮะพยายามบีโร่พอเวลาเนี่ยพยายามเอาตัวเนี่ยเนาะ ตัวเดียวที่บลูไลน์เนี่ยเรลไลน์ฮะพยายามดูแต่พยายามเนี่ยเราไม่เชื่อไหนก็ไม่เชื่อใช่สุดละเพราะว่านักคู่ยูไม่เชื่อผู้ลุ่มสุดแต่คู่ยังไม่เชื่อเด็กบอกเอรีเชื่อกันเชื่อเด็กเป็นสิทธิ์สุดเลยยิ่งแต่นี่เลยที่บริเวณเสียดูอายุอันเด็กกันอยู่เว้นใจไล่เด็กขาจะลงมาดูว่าลูกชายวิ่งปัดเอาตัววิอายุอันเด็กก็อยู่ในสิทธิ์เอ็กติไม่ในบ่อลาวิ่ง อายุอันเด็กเนี่ยลุลุตัวเลยมีเนี่ยมีเสียอายุเนี่ยลุลุตัวเลยจ้าเนี่ยตอนเนี่ยลุลุตัวเลย
Yare anane lolo doare, tilayare yadane lolo doare, titu musore ayumoma lolo doare, sekura surare net lolo doare, sabio de lolo doare. Tao pawada kuma, akulu, sedia, lo shavio, gemma ayunine, a lolo nija, gemma ayuni, lolo mishibu solution, piani nye de doviana. Todo, sepia senia, mula ayun de kune. Mula ayo sura, bati genga, a day boa ma, mingere ayon de kubu, kan ayon mefese, kamandame ayon mefese, kadiname ayon mefese, eri ayon de kuku neve dua, duanita. Todo tamaboguria tao dilo yara lesa, a little dilo mia. Dimi yara di mia ibebo. For you, sepia singu, non yara lila de kadrila. Sepia sema. Prosaji de ku tuani rao, chenye sediha, ti tuani nyem shiu. Pisin de ku bi, se de ku bi, nao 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 se de ku bi, Sidiha, process the kudema, the kuna the kud, dina is on the shijao. She sent you to kud bima than nopsis in the kuga di de lu. She say ka nopsi go di de sura, process trema di da, yora mohu. She witi say ka ni, now witi say, she kruga ni, now kruga, she kru go di de lu, tiluwe biolu ya. Dua le krulai nira. Krulai nema duya, full flesh, tu en abjeda, nita shiribo. ทีละสุโลธาก็เออสิตะลุงนี่ตะลุงนี่กูပြောတာမဟုတ်ဘူးလို့ဒီလိုသဘောပေါက်ရမှာနန္ဒရားဟာလဲခရုလိုက်ပဲနေတယ်ယုတ်တရားဟာလဲခရုလိုက်ပဲနေတယ်လို့ဒီလိုဟိုတိဖို့ပေါ့เนาะအဲ့တော့အခုကမ္မဇာယုတ်တွေကတဝါတာမှာဖြစ်တယ်လို့ပဲစေတသာယုတ်တွေကဘယ်အစအောင်ဆိုရင်လူသားတွေအနေနဲ့ပြောရင်ပရိသေရေစိတ်ပြီးတဲ့အခါဘဝင်စိတ်ဆိုတာလာတယ်ဘဝင်စိတ်ပြီးတဲ့အခါမှာ အက်တစ်မိုင်းနေလာတယ်လူ့ဘဝအစလေးမှာအဲ့ဒီပထမဆုံးပရိသေရေစိတ်နှောင်းမှာဒီပရိသေရေစိတ်လေးကသူ့အလုပ်ပြီးသွားတဲ့အခါကျတော့သူကပုံဝင်စိတ်ဆိုပါစို့ရုံမှန်မန်နေဂျာလုပ်နေတဲ့ပုဂ္ဂိုလ်ကအိမ်ရောက်တဲ့အခါသူ့မန်နေဂျာမဟုတ်တော့ဘူးပေါ့နော်အိမ်လုံးလုံးတဲ့အလုပ်ဖြစ်သွားပြီပေါ့ပထမဆုံးသူလုပ်နေတဲ့အလုပ်ကိစ္စကိုကြည့်ပြီးတော့သူ့ကိုမန်နေဂျာလို့ခေါ်ပြီးမယ
ဒီမှာဒါသူ့ကိုပဋိသေရိစိတ်လို့ခေါ်တာပဋိတန်တိဆိုတာ relinking consciousness relink ဆိုပဋိဆိုတာ re တန်တိက link relinking consciousness လို့ဘာသာပြန်လေးရှိကြဘဝနှစ်ခုပြတ်မသွားအောင်ဆက်ဆက်တဲ့စိတ်လို့အစဆုံးဘဝမှာအစပြုတဲ့စိတ် restart တယ်လို့လည်းပြောနိုင်တယ်ပြန်လေးစလိုက်တာပေါ့နော်ဘဝတစ်ခုပြန်ဆက်ပြီးတဲ့စိတ်ကိုပဋိသေရိစိတ်လို့ခေါ်တယ် အဲ့ဒါသူကိစ္စကဆက်တဲ့ကိစ္စဆိုတာတစ်ခါပဲလောက်အောင်နောက်တစ်ခါဖြစ်တဲ့စိတ်ကြတော့သူကသူကဆက်ဆက်တဲ့စိတ်မဟုတ်တော့ဘူးဒုတိယစိတ်ရောက်တဲ့အခါကျဆက်ဆက်တဲ့မဟုတ်စိတ်မဟုတ်ဘူးအလားတူပြန်ပြီးတော့ဖြစ်တဲ့အခါကျတော့သူကြတော့ဘဝင်ကားလို့ခေါ်လိုက်တာဘဝင်ကားဆိုတာ အနောဆိုစိတ်ဆင်ပြတ်သွားနိုင်တယ်ပေါ့ဆက်ပြီးတော့သွားသည်စိတ်သူသည်အသက်ရှိဖို့အတွက်အထောက်အကူဖြစ်တော့ကြောင့်ဘဝအစဉ်ဆက်မပြတ်ဖို့အကြောင်းတစ်ခုဖြစ်သည့်အတွက်ကြောင့်ဘဝင်ကကိုမြန်မာတွေကဘဝင်စိတ်လို့ဒီလိုခေါ်လိုက်တာเนาะဘဝင်ကဘဝဆက်ဆက်မှုတစ်ခုနဲ့တစ်ခုဘဝပြတ်မသွားခြင်းအကြောင်းဖြစ်တဲ့စိတ်တွေအဲ့တော့ mental process ကြီးဟာအက်တီမိုင်းဖြစ်လိုက်ဒီပက်စစ်မိုင်းဖြစ်လိုက်အက်တီမိုင်းပက်စစ်မိုင်းအက်တီမိုင်းပက်စစ်မိုင်းနဲ့ပဲဘဝမှာပုံချယ်ပြီးတော့ကြည့်မယ်ဆိုရင် blue line နဲ့ red line blue line နဲ့ red line ဒီလိုင်းနှစ်လိုင်းဟာပြောင်းလဲပြီးတော့ဟို ECG ရိုက်တယ်လို့ရိုက်ကြည့်မယ်ဆိုလို့ရှိရင်တော့ကြည့်လေနှလုံးသားဟာလည်းပဲဟိုခုံနဲ့နှုတ်အနေနဲ့မြင်နေရတယ်လို့ပဲအက်တီမိုင်းရောက်ရင်လှုပ်ရှားနေတယ်ပက်စစ်မိုင်းရောက်ရင်ငြိမ်သွားတယ်ဆိုတော့
ไอ้ปลายนี่ดิโก้สิ่งกูเดียวพอไปแล้วปงพอไปไหนไม่สูรุษเนาะที่ลูกปงใจมีแบบนี้มาบ้างไหมไอ้เราไอ้ปวงก้าสุดเลยสิ่งเลี้ยเลยสิ่งกูทุลุ่นในส่วนสิ่งเดียวเลยสิ่งกูทุลุ่นในส่วนสิ่งเดียวแต่ยังว่าลูกไอ้นี่เด็กใช่ไหมเลยเว้ยที่สิ่งที่ใช้อยู่ดิโก้ปริตรีสิ่งก้า ปริตรีสิกาโรปัตมาสุพิยารามุตุอะทุลุ่นในสัมมิชิวปัตมาบุเวสิกานิสาวีโรอะคุปโยเรทุลุ่นในสัมมิชิเรคนเสงามิโยโดสิกิเรียดูพิไลดายพิไลดายสิกลิริวทุตวาเรตวาเจ้าคลิริวทุตวาเลยเจ้าลิริวพิเศษเอราสิกเชนีบอมาจีวีทุลุ่นได้โยยตั้งสัมมุมาตั้งสัมมุอะติลุลาราโอแต่ยังว่าลูกพิจารณ์ชั้นยี่นี่เร สิกาทุลุ่นไล่เดียวหาเลยลังสัตย์เดียวพิลาโยงเงินนี่เลยสิกาทุลุ่นเดียวหาเลยโยงโยงเงี้ยจำมาอีแบบแบบเบี้ยส่งเนี่ยโยงโยงพิลาได้แต่ยังว่าที่เสด็จสายอยู่ดีกว่าจำอยู่บีโร่ปะปุ๋ยโพสันตัวกูน่ารู้จำมาตัวอะไรรู้พารู้สุระอ๋อถ้าผู้เบี้ยรับไปโพสันคนนับป้าปัวรู้ จะมาอีกองตัวเรือสระสิ่งนี้เยอะค่ะสัสนิมุตบ่พอบ่ยาสิ่งก็จีนูบีโร่ปูบานเนสิดีเกณฑ์ตัวบีสุ่ยเอริปูบานเนสิดีอันนี้ทุ่งไรเดียวเลี้ยงเลยปูบานมุกเกมบีโร่หลังสันเนี่ยยกเลี้ยงพิจารณาเอริยูดีฮะสั่งเลบีโร่ยามยาอีตัววัดวัดลุ่ยสิคนนั้นปูบานเนี่ยยกเชนี่เดียยอนเนี่ยตัวบีน่าสมะหลังสันเนี่ยเฮดีเมดาริยา จำมาเลยชุดเสนียเสบีโร่พิจารณาดีด้วยจ้าจำมาตัวอะไรลูกที่ลูกสุระจำมาตัวอะไรฮะยูเน่นั่นเนี่ยสัสมุลาที่ลูกชี้เนี่ยบอกอีโบสันตุลีนาเลียร์นั่นเนี่ยจำมาตัวอะไรลูกสุระฮะสิกูอะปาวเวนีมาอีวิสิกูอะสิเทมาอาเดเดียร์ริพิลลาวิโรโบสันคนนั้นมาปาเรได้ปิติตามโบสันนี้ ก็ยังใส่เส้นนี้มาพิลาวิสุยตุลกัตทุกไลเตชิวกามาจำมาตั้งส่วนในอยู่ดีพิลาวิโยนี่ก้องจำมาตัวเรือดูดูดูซะแต่มันนายอุลีเนี่ยพิจารณาดีลูกร่มหูนะใส่ส่วนอารีเย่ส่วนส่วนสามมือจ้าอยู่ดีฮะจำมาตัวเรือตัวเอร่มเยสวาบียาจำมาอีมะกาวเนคารุเชมากาตบารุเชมากลานุจำมาอีมะกาวเนคารุ ผู้สินตะกูน่าเรียนรู้สระที่ผู้สินเยสวยตัดดีดีกูต้องมาพิจารณาผู้สินที่อะไรเช่นนี้อยู่ยศวิญญาณกูเรียนอะไรที่สิ่งเดียวเช่นมังกรนั่นดูเช่นมังกรตัวนั่นตัวกูเรียนอะไรเว้ยสิ่งเดียวที่เดียวกูน่าเย็นน่าเย็นเนี่ยตัวสิ่งที่เดียวที่ลังสัลลาร์เข้ามาอยู่ที่อะไรกันเลยลังสัลลาร์ลูกแต่จะมุ่งจะมาตัวเรียนรู้ที่รู้จักเลยเป็นยา เสวะเดียกูนาเลียลูกคิริมันนันดาเมธีมยาจำมาตัวเรศุระเลยที่ดูบ่เวตุติจินีเรตบาวาเดียรีตุมันเนจัตบาวาเดียรีเยสวาพิยาทางกาจานาเลียลูกมาดาเลียลูกตุใส่เสียที่จีเลนปิโรลาเรขาจารอเอริเสดีกาทุลุไลเดโยเดียรีฮาเลจีเลนลาเร เราสิ่งนี้อยู่ในศาสนาเรศุระอาจารย์ยังเปลี่ยนไม่สุดเลยลูกเดียวดรอดับเชลาวีสุลุษีจีริตุยเอเชนียมยันนามาลาบยาตัวละแต่ทุกไรทำไม่ได้ดรอดับทุกไรเดลูกเดียวฮะยันนามาตุยเยลาเรยังมองโกลาเรอ๋อใส่สุลาเรสุลุษีลูกเดียวยังยันหาตุยเปลี่ยนเปลี่ยนตัวแต่ดูว่าเปลี่ยนสิ่งใดรู้สึกสิกับเปลี่ยนไอ้เปลี่ยนอะไรฮะ สิ่งก็ทุลายเดียวไปเดี๋ยวสรุปอาตมาเลยรอดาท่านนี่เลยอาตมาเนี่ยตามมาอาตมาอยู่หามาดูบ่รอดาท่านนี่เลยอาตมาอันนี้ทุลุไลเดอาตมาได้หาอยู่อยู่ตั้งแต่เนี่ยมาดูลูกสรุปสิ่งเช่นนี้ว่ามูดีวิโรสิ่งที่ใช้อยู่ดีเปียงเลยมูดีฮาเลยไปแต่ว่าเรียกตั้งแต่มาที่ใช้ชีวิตเลยบ่รอบาชีเดียกามารอบาจังทุลุเดียวกันเดียว รอดาท่านทุลายเดียวกันเดียวโมหะท่านทุลายเดียวกันเดียวที่รู้ชุดเดียวแต่คุณเนี่ยเด็กคุณ
Say Tolo Mugoma, Moody Vido, Ludia, Yu Cheney, John Le Murigo, Senior Don Natilu, Dinanapo, Erago, Solora, Do Ye, Gamasayo Dima, Dika Baron Soloshi, Indivisible Lose, Awi Nebo Gayo Sheku, Awi Nebo Gayo Sheku, but we are all days a while. Wana kanda rata osa halusre, di yau shiku. Nabiro, tada yau. Ta yau sikara dawe. Shiku tome, gogu tome. Tada yau tode kamale, dari ne dwe biro tode tua. Era dia, kru lai, di shirap shiru. Adan chini piang doare. นรกัลลหุตมุรุตัสสะยุอเฉณีติถัดไปแล้วเปล่ามั้ยဆိုလို့ရှင်စိတ်တစားယုတ်စိတ်တစားကလတ်ဆိုပြီးတော့ပြိတမထသင်္ခါအကျမ်းမှာပြထားတာ၆မျိုးပြထားတယ်ပေါ့ဘုန်းကြီးတို့ဒီမှာတော့အဲ့ဒါတွေကိုမပြတော့တာနော်အကျဉ်းချုပ်သင်တာမဟုတ်ကဲအဲ့တော့စိတ်မှန်တဲ့များဟာစိတ်တိုင်းဟာဒီတဘွားရဲ့အစပရိသေရေနောက်ရှိပထမဘုံရဲ့စိတ်ဥပက္ခဏမှာစပြီး สุติสิทธิ์อธิอุปัคคณะใดมาสิทธิ์ทั้งหลายก็ผิดสิทธิ์ก็เนี่ยก็ပြောแก่ดิลูกขันมั้นพี่တော့โหมัดตาเลยอ๋อ3เซคันด์ส่วนสิทธิ์ขึ้นไล่ได้ปฐมเซคันด์มาเว้ยตัวยกกูตะคาละทุ่ทุ่งไล่ดิอ้ออจ้องเตียก็บ่อๆจริงอโจเตียกูฉะชิ้นผิดสิทธิ์ไหนน่ะล่ะลูกดิรู้ ထုတ်လုပ်တဲ့ဟာချက်ချင်းမိမိနဲ့တပါးတိအကျိုးသက်ရောက်အောင်လုပ်နိုင်သလားလို့ဆိုတော့တဘာဝတွေမှာလုပ်နိုင်တဲ့စွမ်းရည်တတိတွေရှိတယ်ဥပမာမယ်ဒီဖျောင်းနိုင်မီးလေးစီမီးလေးထွန်းလိုက်တဲ့အခါမှာစီမီးလေးရဲ့ဆောင်ရွက်မှုကို၄မျိုးလို့တောင်ဖော်ပြထားတယ်တပြိုင်တည်းဖြစ်တယ်ဘယ်လို၄မျိုးလို့ဆိုလို့ရှင်စီမီးလေးထွန်းကြီးလိုက်တာနဲ့တပြိုင်နဲ့အလင်းလဲရောက်လာတယ် အမောင်းလဲပျောက်သွားတယ်မီးစာလဲသူ့အတိုင်းတရာကုံဆုံးလာတယ်စီလဲအတိုင်းတရာခံသွားတယ်ဟောဒီလေးချက်ကတပြိုင်တည်းဖြစ်တယ်လို့သူဆိုတာအဲ့တော့အကြမ်းရရဖြင့်ပြောမယ်ဆိုရင်အလင်းရောက်တာနဲ့အမောင်းပျောက်တာတပြိုင်တည်းပဲဒါကိုပြောတာသဟာစာတာပစ္စေဟောဆိုတာပြိုင်လို့ဖြစ်လားပြိုင်လို့ဖြစ်တယ်အဲ့တော့စိတ်ကလေးကလည်းဖြစ်လာလိုက်တာနဲ့တပြိုင်နဲ့ထုတ်တယ်တော့ဖြစ်တိုင်းဖြစ်တိုင်းမှာထထထထထထ
ตัวมวยพ่อเลยมวยพ่อเจ้ตัวก็เชื่อปลาเลยอยู่ที่อะไรไปปลาเลยลูกที่ลูกสูรุ่งรับหมดเนาะแต่ยังมุตหาสัตว์ดับพิเศษบนตัวเกิดอาสระเอร่าเขาเจอแล้วตัวหาสัตว์ดับคอนดิชันเนี่ยใช่หนูทุบไปแล้วเสด็จเสด็จดีกาธรรมะเสด็จตมุทานานรูปานาตัวหาสัตว์ดับพิเศษนะพิเศษ เสด็จเสด็จดีกาธรรมะเสด็จเสด็จสุริเตียริฮะเสด็จตมุทานานะเสด็จจอมเชื่อปลาเลยรูปานันยุโดะตาสัตว์ดับพิเศษนะตาสัตว์ดับพิเศษตัดที่พิเศษบักการก็จิตวิวาเลยลูกสาวที่หาสุลุเนาะเสด็จสุราโรเสด็จคู่เรียบเชิดเสด็จลูกเปล่าเลยเสด็จได้เลยปาร์เรสราวตุนั่นเลยอ่ะเอริบ้าเสด็จ ตูเชลัยทานเนี่ยเดี๋ยวนี้เสียจอมเชิดเสียดสายอยู่เดียวพยานุทบีเลยดาวสุลุเรตาฮาซาดาเปเสนาเปเสียวสุบิโอเอริบาสุดิเสติอุบาคันนามาเสียดสายอยู่กับเพื่อเสียเป็นไหมล่ะยานาดูเยสุดิเสียจาระเสียดสายอยู่กับเพื่อเสียวลุสระสุดิเสียนาวสงเสียยาวตาดีเดียจาวยานาดีว่านาวจะพยานีมวยพ่อมาโมดีเดียจาว ยานาเรียสุดิเสกุระเสด็จสายอยู่กับทั่วโลกทั่วโลกเดี๋ยวสูรับบ่เต็มสมบีดอะไรเช่นเสด็จสายอาโลเสด็จสายอยู่อาโลฮะประตูเย่เสด็จสายอยู่แบบเพี้ยเพี้ยเชิงลีเล่าเนี่ยเสด็จชกตัวอะไรเนี่ยดูเลยชกตัวอย่างตัวเย่แต่ดังกงนั้นเนี่ยดูชกตัวอะไรแล้วเดี๋ยวสูรับเนาะแกด่าเสด็จสายอยู่เนี่ยประเด็นนั่นแปลว่าต้องจ่ารู้อุดูดีอุดูสุระที่สุดอะไรกูเจอรู้อุดูดี มิมิอิที่ขณะมาสาวีที่ขณะมาสาวีแต่สิแต่เมตตานันนโยลงมาเป็นอุดรสายโยกุพิสิ
Urusara yoga, temperature, disorder, abu ee. Eri urusura disorder ha. Tu ne pshepo pshepe, yodi reba. Tu pshela bire no, pshepshe cheno dua yod, yogum tolo nai niu. Pshepshe chema, yoga pshepshe chema, am shiu. Yadi nire chema, ashir. Tikanama, ashir elegyo. Ubakanama, Sailu Amagamu, Tiganajama Yodia Agone, Dajamu Udu di Mimi Tikanama Savi, Tashi Tametana Namulo Mabe, Tameria Danamaleve, Udua Pussy, Uruzago Pussy, Uma Ludari ne Pioma Solution, Beritari ne Pianu Pielare, Kamasa Yodi de Ma. Kamsayo don't say it, Sureteme, Udu par. Disorda par. Eri disorda di. Dupchika, Savi of Chitta. But either he say, Ubakanama, do Sapchita. Eri Pipchicheno, Uduzayogum tona. Peja and do a tona in his way at the Desire also. But either he say, Tikanaja of the Yadwa. ตะบริตรีเสยทีคณะก็นี่ซะพี่แล้วอุรุษายุสว่าผิดเสยตัวไปเอ็มตะมาตูท้องเนี่ยช็อตโมเมนต์นี่เว้ยเวรี่ช็อตโมเมนต์ดีคณะสุดะเทพเวรี่ช็อตโมเมนต์ตะบริตรีอุบัติผิดแต่ไข่คลีมาแล้วไม่ทุ้งลงไหนนี่วุตูทีคณะยောက်แต่เฉยๆซะพี่อุรุษายุนี่ก็เสร็จแล้วพี่แล้วมวยฟ้าพี่ผิดเสยตัวไปตู้เนี่ยทีคณะไหนทีคณะไหนมาตูก็ ထုတ်လို့သွားတယ်လို့ပြောဆိုလိုတာပေါ့တဘွားတာကုံဆုံး၍ရုပ်အလောင်းပြမုတ်အထိဆက်လက်တည်ရှိနေစားဥဒ္ဒဇယုတ်တွေဟာသူကသူထုတ်လို့ပြီးသွားလို့ရှိရင်လူသားတွေမှာဒီဥဒ္ဒဇယုတ်ကများတယ်ကြီးထွားလာတယ်ကမ္မဇယုတ်တဲ့ကမ္မဇယုတ်တွေကိုရံပြီးတော့ဖြစ်နေတယ်ဥဒ္ဒဇယုတ်တွေဟာအကျံပတ်တည်လို့ပဲလူတွေရဲ့ခန္ဓာကိုယ်မှာပို့ပြီးတော့များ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 လာတယ်ပေါ့ အဲ့ဒီများများလာသည့်အတွက်ကြောင့်လူတယောက်ဘဝတစ်ခုမှာသိဆုံးသွားတယ်ကံကုန်သွားတယ်ကံကုန်သွားလို့စိတ်တွေလည်းနန္တရားတွေလည်းမရှိတော့ဘူးလို့ဆိုတဲ့အချိန်မှာဒီဥဒ္ဒဇယုတ်ကြံတယ်ဒါကြောင့်မို့ရှေးတုန်းကနာရေးကြံကြောညာမှာဥဒ္ဒဇယုတ်ကလကိုဆိုတာပါသေးတယ်ကြံရင်တော့ဥဒ္ဒဇယုတ်ကလကိုဘယ်မှာသိကြပါမယ်လုံနှမ်းပါမယ်ဆိုတာဥဒ္ဒဇယုတ်ကလလို့ရှေးတုန်းကအဲ့လိုသုံးနေရှိတယ်နော်
ลูกเรียกจ้ารอกำซายอยู่เดี๋ยวอุรุษายอยู่เดี๋ยวปูอาการละอาการนี้เดี๋ยวเดี๋ยวตีเรื่องอาการอุรุษายอยู่จริงจริงเนี่ยหุ่นนับยี่กันนั่นเดี๋ยวจ้ารออุรุษายอยู่กัดเล่าจีโอ้อาการกำซายอยู่กัดล้วนชงได้แต่จังหวะจ้ารอตัวตีไล่ทันเนี่ยเดี๋ยวยายเนี่ยมีดอกเลี้ยงยิงตัวเดี๋ยวตัวมานับยี่มามาตาช้าเลยลูเลมิชิวเต็นยายเลมิชิวตัวจูเซเลมิชิวไอ้นับยี่ยาวเด็ก ตีไล่ถ้าเปล่าตัวเราไปตัวลูกยี่จ้ารอเอลูมโฮที่อุรุษายุจีดิจันนี่ที่จะจังได้ยี่ปีนี่ยังจันเปลี่ยนไปแล้วทุกสุดแล้วเนาะแต่จะว่าอุรุษายุขาเด็กยาวมาจากกัลลิวราสที่ล่างอมเชติที่เอาที่อุรุษายุเสสเสหตัวนี่เลยที่เราเจอแล้วอุรุษาอาหารสายุสุร แกคนนั้นอุรุษายุสุราเลยแต่ชาดีโมกุปัทวียาวดีโซวายโยตัวมีด้วยนี่เลยวันนั้นการนาราตาอ้อซาอินดิวิสิเวชิกุเวอินดิวิสิเวชิกุเวอุรุษายุสอัตตะไลโยชิกุเวตัวเราโยยเอชิวอุรุษายุแต่ข้าอาหารสุราอ้อซาหุบจาร์เอริอ้อซาดี มิวชาพีวันเดือนยอดีมาสาวีอาราซายุกุพิเศษเดี๋ยวส่งจีก็ชงยิ่งอีอาราซายุกับอาซาระเด็กุพิมพ์แม่กับอาราเด็กุมิวชาไล่เด็กข้าจารอเดือนอ่ะอ้อซาดันเนี่ยกามะซาอ้อซาดันเนี่ยพิมพ์แม่กับลาเร่ที่อ้อซาดันดูที่เนี่ยคือปองปีโร่ชุดเด็กคือพิเศษเลย ดูดิได้สิดีเนี่ยวะยาเด็ดที่อาหารก็ชีวิตเราตัวบีโร่ท้าวกูพิวเนี่ยเด็กขณะกูอยู่ท้าวกูพิวลาเด็กบ่
Eri arasa yudia. Arau. Tapi tada ahara tidi kalau sobi. Di ahara gu mibiu biu ma. Terus hari hati si nanya relu. Di ahara yudia taupan kunyi muah. Biu cahai deh kama. Dilup sih dilup jor. Ero. Sewaktu luri itu ada. Tapi biu jam sih. Luri leku nenek seni salah jam nenek. Seni salah kau ni dong sih ni. Sewaktu mulai kau ngah pahmiu le, pahmiu lu sih, pahye terang masih le, kamu sayu, mesti dia usah ni, eri pahah, mulai bayi dia yang dah le, tuwa, kamu sayu dia le tu masih ni, ar sayu dia le sih, uru sayu dia le sih ni, eri cima, di mulai pahang ni biro, mulai ku aharap sih sedar lalu so, ada seni tu malam sih sebule, ah. Pati dhavi surya khajaya no. Tuga. Mui adrenga ahara ne tuga paunsa biro. Mui adeshe mute ahara apcha dhavi. Shyoti tamyu tolo nai ne lo tolo sura. Shinni deye no ma pshyate ulu pyore. Shinni deye no ahara om shyoshiru. Pai denye no temha moli. Ahara om thokde ulu. Eri ko salai de dharava ti dhavi suru ma. Tolo deye no paunsa biro. Dutana masyidhe, urusa yone, di aharane, pausa biro, dua yang aharane, ma aharasa sure, ahara jam cete, yudemyu, tau biro boni, tersi di dalam ude, dulu sura. Ero, di yudia, kamasa yudia, beritriga, sabiro cete, Siddhasa yodhika pritare naum bhatma poenga sabhiropshute Urusa yodhika vimiye thikana lo saro Pritare saye thikana na tupshipire na tupshite thikana gane sabhiropshute So yod singho pyome swing Kamasa yodhira urusa yodhara Urusa yodhima siddhasa yodhara Siddhasa yodhira ma aharasa yodhara Rupatana di yodhira pshisimho Dilu matanai ma Pawadakuma. Poyiru Pawama Kamasa Yoga Satine Kanyam Chita Yodine Satine Biro Dudiya Uruza Yodhi Pshalare Tadiya Sedaza Yodhi Pshalare Satotha Jarama Arza Yodhi Pshalare Eri Yoga Seniha Ajaunjo Senwepi Abhyanlan Thauku Pshibiro Pawadaku Shintani Aung Pambu Nijare Tapi ni juga, ye juga mah, sendang biru, ni sen, apa ni, diri ni, wisabi, kain kain ni, ni dah luwe, pawai dah kuma, poyo dah luwe, kang sore ye tau ni, apa dia dah ni, di luwe, sendang ni dah lu, tiap hari, no, ke dah ga, suku lila tunggal mudiu, di mana, sendang bi, nak selal lila siari siaru, nak bayar selal lila jabu. Ku, dah yoga, kemudian siapa tu, cikang apa je nak, dah lama dah biru, selebih biru lila tahu, mata tahu, no, elo, nama yang utawa jaya, nama prega, nanti aku majujin, nanti aku majujin, yunan napa ni, pura pada ini. Mereka cari ya, nama rupa presiden, jundel nansora mereka cari. Ero, nama prika nanti aku majuah me, hobi nama sura, bahu biarado, ayo no nyetchen, ulletchen, tichen, tabawa dayalu terus solure, no, tabawa si daya, tabawa si daya, ya bingung, tabawa si daya. Nama ye literal meaning adua, ayo untuk nyutchen, ayo untuk nyutte esura. Oh, kalau nala ya melalui solusi. Umah metik senjini dah ni le cilinga. Kau baku, terkhu senjani ni le cilinga cili. Ayo sura tip pola solusi, eh na yau tak. Kau tiaw teh, eh ni mana lelu, terkhu senjini dah biar, terkhu senjani ni le cilinga. Tanya agak tahu kan ya tanya jangan sehingga ada yang tahu.
เอร่าอายุสิยาวุญเดลุสุเรติเบกุเปียร์นะอันนั้นลีอาเลอันนั้นยาราสิยาวตัวละแต่คู่เวมลาเนี่ยอายุตะคู่กับพี่เวมลาบีร์ร้อนบุลาระเนี่ยทุกอย่างเนี่ยอริเบกุเสกยาวตัวอายุหุ่นลำบีร์ชูเดดเดตบ่นามาสุระอายุสิยาวเมียนยืนนี่เรนลูอุลเลนนี่เรอายุพี่ปอลายตีไลเดสุเรตบ่ดานามาลูเดลูขอร์ เอร่ากูเว่ยามาบีมานามาอุนันลูเอเดียวขอลาเอรินามาสุราฮาเร่เซนเซเรติลูนักคุชิเร่เซต้าเซเดติกาเซสุราพากูเบียร์ราดงสุอายุตีเช่ตบาวาชีเร่เดียอายุตีเร่ตบาวาชีเราเซนเดติดีเซต้าอายุตีเร่ลูสุเรเนียมาปัญญาตีเร่อดีมิวลาอ๋อ ดีเลยดีเลยสวยงามเราอาเช่นเบี้ยวเลยอดีตดูเลยเบี้ยวเลยเองอดีตว่าเลยอดีตว่าเลยเบี้ยวเลยอดีตสุดเลยอดีตมีอยู่ที่อย่างนั้นเลยสักทีเสียอดีตอ่ะที่หามีอยู่สุดเลยพอกูเลยอ๋ออายุงูพันอยู่ในเนี่ยตบ่าววันเลี้ยงเบี้ยวแล้วเนี่ยสัตว์เดินไปแล้วอายุงูพันนะสิกับพันเลยพันอยู่เลยตัวเลยแต่ยังว่าสับปีจังงามาตีดีชาญาเยี่ยดเลย อารามนาวิสานาสิ่งดีดีวิสานาดีดีเสร็จอายุงูตีดัดโตเจ้าสิลุสุราหาญาติตีเดอดีมีมหัพพูตัวญาติตีออกมาหัพพูอายุยาอยู่มูเลโกที่เนียมาอายุตีเดลุกยอร์ฮาร์เดที่ไรเดสว่าอายุงูพายุไรไหนมีบ่ พี่บอกอะไรอายุงูสิกับพันไรเด้อแล้วตีบุษราเราดีเสร็จแล้วว่ามันตัวพันอยู่ไรเด้ออายุนี้ก็คือหลังสับพันไรเด้อตัวไอ้สัตว์เป็นพันไรเด้อตัวนี้ก็ดีสิดาลูกคอยไอ้สิดาสุดเลยตรงนี้มาตัวตรงปลายดอกไม้อยู่วิ่งมาไม้อยู่สิดา วิญญาณมนะยังสิ่งใดดังวิญญาณยังวิญญาณดังมโนสุเรติตัวนั้นจะคุ้มอะไรที่เราสูดได้สิ่งใดวิญญาณมนะที่เราต้องเส้นทาระแต่ช่วยใจเราเอร่าดีกว่าทุจริตเลยลูกสิ่งใดก็เปลี่ยนสิ่งใดแต่เกะเชิงกันจะคุ้มตามเรื่องเช่นเดียวลูก ที่เราอยู่วิโรวิญญาณสุระที่เราปูวิโรลูกชาลาเลยมันน่าสุระที่เราปูวิโรตีลาเลยลูกที่เราได้ไปเข้าอยู่ในปูปุริเลยสิเลยตัวเดียวมีสัพยากะตัวจำปาลีโดริมาโยวิโรมาโยที่สักลุงเล่เล่วิโรตัดตรงตัวละเล่เล่วิโรตรงตัวละเสียโอ้โหนี่คุณภาพดีเลยเนี่ยพัฒนาวิโรที่สักลุงเนี่ยค่อยตัวเราไม่ชิวไม่ชิว ตัวเส้นอะไรเด็กกว่ามโนธาตุลุมโนสวรรค์เนี่ยต้องมีรออาตมิเชียวมโนธาตุลุต้องมีรอตัวเรื่องอาการอะไรจะรอมโนวิญญาณธาตุลุสุบีรอวิญญาณว่าทัดแทบีรอต้องทัดทั้งเลยสิแต่เรื่องเจ้าไม่ต้องนั่งรอมโหฟูเจ้าไม่ต้องนั่งโหฟูเอ๊ะเจ้าไม่รู้เด็กเป็นเสียงพี่อะไรกันมาตีอยู่ตีเราไม่โนธาตุลุขอบี มโนวิญญาณธาตุจารอปูบีรตีเรศเรเวเนมโนวิญญาณธาตุรุตุตุจารอปูบีรตีละมโนธาตุว่าอายุงูยาบีรอสักเชิงกันยาดาพิบีมโนวิญญาณธาตุจารออายุเนลุชามุรีสั่นเลลุชามุรีพิบอลาดีตัวเจ้าเสียลุชามุรีอะปูบีบีเป็นลาเรลุติลุพิบอล ตัวเราวิญญาณนี้ขนาดเราต้องไล่เดียกข้าจารอเลยอารมณ์ของชงไล่ได้เลยติงคาราปิเสียวิญญาณนั้นลูกบริษัทบริษัทต้องไล่เดียกข้ามาเลยที่วิญญาณนั้นสุดเลยสักแล้วฮะแต่เรื่องของเรื่องยีเวรามาบุตรีนิยามาโรที่ติงคาราปิเสียวิญญาณนั้นลูกสุดเลยนิยามาติงคาราโอ้กันอยู่บิดวิญญาณนั้นกันเยอะจูบเสียทารีกงลุงก้าวอยู่ได้สิเลยบ่ เราสักวิญญาณนะตัวเราวิญญาณนะการเราวิญญาณนะสิว่าวิญญาณนะดิตรงไหนกันเนาะที่มีนิสัยเกลียววิญญาณนั่นเราต้องทำอะไรสิเดี๋ยวบอก
เออดีจังเลยเนี่ยปัตติบิรยัสวาพยามาเพลุยยืนเช่นเนี่ยต้องอยู่เลยสุราโอ้ดีดีช้าช้าเสียงยาลุยามาดูดูพอยืนเลยเลยรีเสิร์ชลบบิรยัสวาพยาเออาวอยาโอ้รีเสิร์ชลบเต็มหมดอ๋อรีเสิร์ชลบเต็มพระเจ้าดีลุต้องทาราเลยสุราโอ้เท่ากูดีช้าจังบิร ลูกแม่สุลเชนเนาะยาสวาบยาแม่จะไม่ต้องนาราโมโหเจ้าหน้าคือเราชิลิเมลุเดี๋ยวเราโยงเชียร์บอกเนาะเจ้าหน้าคือชิเอร์เราสิ่งเนี่ยเป็นแต่วิต้องนาราตอนเราเนี่ยเจนเรย์พอยเปย์เจนลูเชนเนาะสิจ้าลูต้องทำยาเลยเปล่าสิจ้าลูสุดาฮะชีกันเนี่ยมันก้าวอากูดีวีจะมามาต้องเนี่ยสิจ้าสิรดีกาลูสุดเลยสิจ้าลูแต่แค่ชีกันไปลีอุดินยิ่งยอนนาดา ชีกันไปลีเรียนยืนยันนะสิ่งที่ดีมาป่าเรศกุยยืนยันนะแล้วที่สกัดลงนี่เยาว์ฮาราดีเย่ตุนียานเนี่ยตุยยูยามุตุยกันตัดเฉดีชิมุสุราดีกุโรทุ่มตีท้าวีโรเจ้าชายนะพ่อวิโตดีแม่มา ดีเลยไปได้ทายานรอตับเป็นอย่างสิ่งจำเป็นยังสับพาวยานส่วนเนี่ยมาเลยสิ่งจำเลยตรงไหนเดี๋ยวนี้สับยาสิ่งลูกเยอะไอ้เราดีไซน์เนี่ยวันนี้ดูแลลูกสุดมันดูหูสิกาตมารีกูยืนยันนะจ้ะเนาะตมารีกูยืนยันนะตมารีกูป้องลูกใครนะไอ้เรายาสับยาเยอะตรงนี้แต่จำว่าลูกถ้าเกิดอะไรก็เพื่อนสูบีรับเบียร์ ถ้าเราดูดีตรงนี้ว่าอะไรอันนี้เจ้าลูกเบี้ยวว่าอะไรสุราที่เปลี่ยนได้ในขณะนี้อยู่ลูกเบี้ยวเลยอุบามะทำไมเช็ดได้สุราทำไมเช็ดทำมาหมดอ่ะเช็ดได้สั่งเช็ดได้ไหมตัวเราสั่งเช็ดได้ลูกเบี้ยวทำไมเช็ดได้ลูกเบี้ยวเลยทำไมสั่งได้สุราจะเราทำไมหงุดหงิดเอาได้เอ็ดได้จะเราทำไมได้ทำไมเช็ดได้จะเราทำไมหงุดหงิดเอาได้ ทำไมเช่นเดียร์ทำไมหัวชะตาหัวหูเด็กเหรอทำไมไม่เช่นเดียร์กันสังหูชะตาหัวชะตาเลยเหรอตัวสังเช่นเดียร์ลูกพี่ลูกเรามายี่สิบห้าเช่นเดียร์โอ้สักลูกอันนี้ทารีกูพี่พี่สักลูกนี่ทารีอันลูกสิบห้าแล้วดีเนี่ยมาสิจ้าลูกสุดเลยเทมาวิโตดีเมสิจ้าสุดละที่ตมารีกูยืนยันเนี่ยดีเนี่ยสิจ้าสุดละอายุงูพายุนั่นสั่นสิเดอายุงูยาอยู่ไรเด เชื่อกันตัวเดียวเลยกูยืนยันเลยลูกเราไปที่มารับไม่ยอมไม่พอแล้วเสียดีกับเสียมาพิชเช่เสียเนี่ยป้องสักลูกชิ้นตัวพ่อว่าสิ่งเดียร์เสียพี่ไล่ทานเนี่ยเดี๋ยวนี้ตัวตัวเพื่อบีร์เสียมาพอแล้วเสียมาพิชเช่เนาะตัวมาพิชเช่ไหนเสียกันเนี่ยจะเสียมาพอแล้วเลยยาริดาพิชเช่พอเอร่าเสียดี สิ่งกูมีวิวพิเศษลูกสุดละสิ่งมาพิเศษสิ่งไหนป้องใส่ลูกชิ้นสีตัวตัวว่าเดียร์ละถ้ากูพอยืดเนี่ยบูวิวที่เนี่ยเชื่อช้าด้วยดอมีละฮะเราสิ่งสุดละพานเนี่ยดูตรงสุดลุยเอ็ดที่บริอธิโกยเนี่ยล้านรันดูเลยสิ่งใดสุดละพานเนี่ยดูตรงสุดโอเคเนี่ยดูเลยที่ลูกตัวว่าอุบามะลูกตัวลงดี ลูเรมาเป็นมาบริจีเรเอริเป็นมาบริจีมาอายุนิวพายุนัยเนี่ยมีสินานาเลียกูสุราดีบาร์บุเอริฮารินเนสิเรติดินเนตูเรแต่สำหรับเด็กเอามาสโลเชนเลยตุยขันากูบริจีเนตุยเลดันเนบ่พายุเนเลดันเนเอริลูดบอมิวอัตเวนซาวเนบ่ อันนี้สาวเนี่ยแล้วจะมาลูกถ้าใครยังสิ่งที่ก้าวสุดเลยสักกะเลงูปาลิสาบีมามูลันติกาจะมาพูดในปารุสุสิ่งที่กริยาสิ่งที่อภิวมุมยาลูที่เราพูดสุดท้ายสิ่งที่อภิวมุรีสิ่งที่แอคทิวิตี้ดีบ่เมนทัลแอคทิวิตี้แล้วอังกฤษเรียนเนี่ยเขาจะรู้สิ่งที่กู
mental activity lo le dilo pyan le no mental state lo le pyan le pyan nya le paw a lo sait ko mi pi lo phit pon la de tabawa taya ri ko se de tei lo kho de a lo sait ye se de tei ye sait so ra pin ma a che ka a yong ko ya yu ra se de tei ka a yong ni ne a lou lou cha ra su paw pi lo sait ne twet phet pi lo a lou lou twa ra de ไอ้ที่ตัวตบาวะเตียนักขุสะลงก็ไปนามะหลุขอได้เออสิทธิ์อาจารย์ก็ไม่เลลากันสิระทิฏฐิโจติ้นไปแล้วเลลาฉิจาอย่างบางทีโลสิระทิฏฐิก็ยังเลลาตรงซอสิระทิฏฐิเนี่ยชุท่องกันนี่ฉิไปแล้วมาสิทธิ์ก็ตัดมาปะล่ะဖြစ်တယ်ပေါ့စိတ်ဆိုတာဖြူရောင်လို့ပြောရမယ်ပပတရမိတံဘိက္ခွေစိတ်တံတင်စခေါအာဂန္ဓုကေဟိ อุปกิเลสที่อุปกิเลสสိတ်ဆိုတာဖြူစင်ပဲစိတ်ဆိုတာဟိုဖြူနေတယ်တရားအဖြူတယ်တက်တက်ဖြစ်တယ်အဖြူတယ်တက်တက်ဖြစ်ပြီးတော့ဖြစ်ပေါ်လာတဲ့ဉာဏ်ဉာဏ်စီတက်တက်တရားတွေကြောင့်သာစိတ်ဟာအယောင်မျိုးမျိုးဖြစ်သွားတယ်လို့ပြောစိတ်ကိုအယောင်ဆိုးတာတွေကစေရသိက်တွေကစိတ်ကိုအယောင်ဆိုးနေတာလို့လို့ရှိစိတ်ဟာအဖြူတယ်တက်တက် เสรีได้ดีกว่าสิทธิ์อย่างซูไปนี่แหละอย่าเลยผิดเลยเนาะไอ้เดี๋ยวตบอปอกถ้ามาสิทธิ์กูผิวเสียงลงออกมาเลยสว่าบลูผิวเสียงลงออกได้สว่าตบอปอกเลยเพราะเมษสัพพยาก็เลยตะคาเตียนกูที่สิทธิ์เจ้ากูฮ้อได้คําตัวอธิตระงกูไม่ရှိดีด้วยจังนันเตียฤดูฮ้อได้คําเตียนสาได้สักกะลงนี่เนี่ย ပြောပြတာနားလဲအောင်ပြောပြတယ်အဲ့ဒီတုတ်တံမှာဆိုရင်ပပတရမိတံဘိက္ခဝေစိတ်တံဆိုတာစာပေတိုင်းပြောမယ်ဆိုရင်စိတ်ကလေးကပပတရပြူပြူပြက်ပြက်အယောင်လက်နေတယ်ဆိုတာတချို့ကတကယ်ကိုစိတ်ကလေးကဖိတ်ဖိတ်တောင်းနေတယ်လို့ဒီလိုဒီမက်တာဖိုရီကယ်တမ်းဒါဆိုတာမျိုးอ่ะဒီလိုရည်ရွယ်လို့တော့မရဘူးနော်စိတ်ဟာအယောင်ပဲရှိမလဲအယောင်ရှိရင်မြင်ရမှာပေါ့နော်ဒါက စိတ်ဟာအဖြူတယ်လို့ဆိုလိုတဲ့သဘောပဲမြတ်စွာဘုရားအဲ့ဒါကျိုးကပပတရမိတံကိုကြည့်ပြီးတော့စိတ်ရဲ့အယောင်ကိုစိတ်ကူးပြီးတော့ပြောတာလားတကယ်ပဲအတိညာနဲ့မှကိုစိတ်ကိုမြင်ရတယ်လို့လည်းဒီလိုပြောကြတယ်ဒါကတော့တွေးကြည့်တဲ့အမြင်ပဲဖြစ်မှာပေါ့နော်တွေးကြည့်တဲ့အမြင်ပဲဖြစ်မှာပေါ့အဲ့တော့မြတ်စွာဘုရားဆိုလိုတာကတော့အဖြူတယ်လို့ဆိုလိုတာပဲဘယ်အရာပဲဖြစ်ဖြစ်အဖြူတယ်ပေါ
ตะชายองนี่ลาลุษิงตะชายองนี่น่ะอย่างซูล่ะเป็นเช่นนี้ทีนี้สรุปได้ตัวเว้ยเออเสรีดิติอ่ะสึกกูอย่างซูนี่ล่ะสรุปไอ้อย่างซูนี่เนี่ยเสรีดิติจังอย่างลีล่ะกูแกอเมปองสันนี่เนี่ยเสรีดิติคนเดียวสึกเนี่ย mind plus no consciousness plus Pada wirna tinya sirna ika kata siwi tindariya so. Daliu. Eta tukale chili, paong lai mese, si liu buhu tabi do, sida de konakuga yan nit. Eta si liya bori ne dure, sida de konakuga tuye organi ne dure. Daliu pung po chita. Daya gran li ne pung po chila de kajaro. Si li chika mo ma, ชิปปอนี่เลยเสรีได้ดีฮะคนเดียวสิเลยเอริคนเดียวปองไล่เด็กฮะสิคุเอริสิคุดีแต่ unity of eight unit เป็นตัวโมเลกุลเปลี่ยนเปลี่ยนตะคุตัว eight and one ไหมนันเดียสุราที่สิคุปองสัตถามานันเดียพี่เด็กที่สิคุเรียนเนบีนันเดียไม่พี่ผู้รู้ indivisible ไหมโยดงอะไรสิคุเว นั่นน้องอะไรนั่นจะเราเลยสิกุเวลอันนี้จะเฉยนี่เด็กกว่าสิกุสิเนี่ยแกสิกุพี่ปู่นี่เดียวจี้อ่ะใส่สุระอายุเนี่ยลดลงจ้ะอายุเนี่ยลดลงเด็ดตัวแกสัวจุปูบีรถทิ้งเช้าเสร็จได้สุระเล็ดดังเลยดีเนี่ยตัวว่าอุจิใส่สุระก็อายุผ่านเนี่ยสุระสัวจุคงยืดเรื่อย
แต่เจ้าหนูคู่อยู่เจนเล่มาบาลูอยู่ลมยาอ๋อเล่าหลังอยู่เด็ดบ่เป็นหลังบีรู้สู้กันเด็ดบ่เยสิกาเมียนนะน้ากับตันจ้าอ๋อตุเอ็งอายัดเด่นเนี่ยสับบีรู้ตัวเด็ดบ่เลยดูตัดดีจ้าบ่เอริมาเสียเนี่ยเสียได้ดีด้วยเพื่อบีรู้ลลบ่ฮงจีสิกาอายุดีเมื่อสุดเอกมา จีอายุนี้จะคือสิ่งเนี่ยอายุนี้เนี่ยสัตว์เป็นวิสุสัตว์เป็นปีละก็ดูร้อนสุดพัดละแต่ยังว่าพัดละกันเด็กสุดพัดละพี่เนี่ยสิ่งเนี่ยอายุสัตว์เป็นปีละสิ่งเนี่ยอายุละเท่าปีละก็สัตว์เป็นไรทางละพัดละสัตว์เป็นละพัดละสัตว์เป็นวิโรอายุเยอะนะกูขันขันซาระก็วิ่งนะ ขันซาเรสุกะด้วยจงยาตัวอิสปีเรียนส์ลูกพี่ด้วยจงยาตัวตีตัวละอายุมุตีตัวละอายุมุตีตัวละวีเรน่ะมาตั้งไรท่ากันเต็มยาแต่ว่าวันเดียร์เรื่องอารมณ์ลุ่มในอ๋อที่ต้องอาบีนี่ท่าสีเรน่ะตุกอะไรเลยเราสอนเนี่ยจันทร์อะไรก็เลยเว้ย สัญญาสัญญาเกษรีมาอาเดียวพี่นี่เองตัวต้องอาลีเอ็นนาจิโอทั้งลูกพี่นี่สี่เรน่ะอายุเด็กคู่เรียบออกมาสู้ตัวอ๋อเอกเกิดจากอายุเด็กคู่เรียบออกมาสู้ปีละเอกเกิดจากถ้าบีเดียวพี่นายอ๋อสั่งสอนปีละชีวิตเดินเดรีชีวิตอ่ะ อายุเบกูอุลเลปีนี่ละมันนาฬิการาอ๋อที่คนนักคุณเนี่ยป้องสลายเด็กกามาสิฮะอายุมามาจะสาเรสุเรอันนี้ทารุกุยาตัวพัฒนาบ่ายมาสัตว์ในมือเวรนามาบาลุสิอายุมุมาขันซานในมือมาดิสินในมือเตียนยามาบาลุสิน่ารักมามีมามโหฟูมาด่าทาร์เร ศีลนามาบายดาริยะสังอาริยะพี่มามโหภูเอกกระดามาบายเลยอาสุสีมุชิมามโหภูชีวิตามาบายเลยเช่นตามมุชิมามโหภูมันได้ดีกระดามาบายเลยอุติเจชิมามโหภูปองไรเดียกขาจาระที่ตัววัดยาริยะอายุนักคู่บ่มาสุภีลลุจาริยะสังสุริยะนักคู่นักลุทธาอายุนักคู่เรบ่มาเป็นลุจาริยะตัว เมื่อสิ่งเส้นอายุมีอะไรเส้นอายุบ่มาดีที่อะไรสุบิลูจารสุบิลูจารสุลูเดียกามาแต่ข้าเดียงกรรมฐานสุดเดียกามาดีสิคุลงูสุนัยสวามิสิวเมื่อสิ่งเดียกาจารอแต่ข้าเดียกาพัฒนาเยตบาวะเทียนชาลูพัฒนาวิสุดุยามะแต่ข้าเดียกาวีรนาเยตบาวะที่อาปูวิโรเทียนชาลีเดียวีรนาโอกรรมฐานสุจารีที่เราสรุปแล้วเนาะแล้ว สิ่งเย่จันนาริจาร์สิ่งเย่ลูกชายมูรีบอมาที่ลูกตัวจาร์สิ่งลีดคือฮะอากุลูอายุเนปสัตว์บีโร่ลูกในมวยอะไรตัวเย่อายุเนปปัตตาบีลูกเด็กเลตันนี่โอแกนนี่เนี่ยตัวสัตว์บีโร่ลูกชายนี่เลยลูกที่ลูกพี่ลูกยาร์ตัวตัวคู่เดียวสโลชินตัวมาลูกไหน เราเนี่ยที่ฮะที่เชื่อคู่เดียกที่เสียดีดีมาบ้านเลยสิ่งที่คู่เดียบ้ามันสอนสอนไปอารมณ์บ้านเลยมาได้ยะอายุหกตีนายเนี่ยหาเด็กคู่เชื่อแล้วเลยบอกสิ่งก็ตีตัวเลยพัฒนาการอายุหกเสด็จไปเลยวิรนาการอายุเยอะยาดากูตีไปเลยเตียนยาการมาดาไปเลยเสียนาการสร้างอารีจุดเดียเสียเลยเอาอีกอะไรก็อายุเด็กคู่เดียบ้ามาสู้ใส่ตัวเสียเลยชีวิตการก็เช่นเดิม พี่เล่นนี่สิเลยมันเลยดีกว่าอุติเจปีทาร์เลยสุรการีป้องสลายเด็กข้าจะรำมาอายุหกตีเลยสุราดิคุปเชล่าเนี่ยถ้าดิสว่าอันนี้ส่งไปแต่เราเนี่ยเดี๋ยวดิคุกันเนี่ยลูรีตีเลยอดีมีอุติไม่ยอมเดียวดิเชคุเนี่ยเนี่ยตีเลยลูกมาเบียวจ้ามาเบียวไหนเดียวอายุหกยาเลยลูกเราไปเบียวลูกยาคุณแม่คุเบียวนี่เลย
Mindy say to, Jadi say to, Nandi say to, Liadi say to, Tidi say to, so that Tishaku Peshita through. Tishaku, so, Duruma, Padi, Lomari Lemon Badiu, Dolari Lemon Badiu, Janet, Duri Lemon Badiu. I will net Sunday, Yayum leave as she did it, but I'm alone now. I'm alone now, I'm sure. A nasal ascent, Tillu, Aditya, Akulu, nasal singing, I own the cool. Hori letan in a set of video. Tides or Aliku, where she did it. Ero did the volley for you to sing and send that jay. I own the cool Eboma. Supon video, function day, alone suload. Da send that jay, Lucian, Tibare, Carazi, mounted a solution. Paying a lay, paying a loop, inya lay, inya loop, petri loop, body up, body loop, driver, driver loop. Pounds are like that, come on, cool, you know, yacht, honey. ตะคู่เด้อสู่ยောက်กุ้มหยอดเนาะอารมณ์ป้องไล่ได้อาคามายောက်ดาพ่อนี่ก็สาอุปัฏฐะตองว่าเว้ยป้องนี่ก็ได้หมดล่ะเมษิกาสาอุกุมลั่นได้หมดดิละกะลั่นไปได้เนาะดูสึกกะติไปได้เมษิกาจี้ไปได้สู่ว่าสุป้องพี่แล้วอลงๆนี่เลยสู่เลยตบอดีอาดิพ่อนี่ก็สิ้นซะจ้ะไอ้ตบอดีอาดิอ่ะตะคู่สิควายไล่ลงสิลงว่าเอนเนอร์จีสว่าไม่ใช่หรอก ทีตบอกูยัสสะพะยาฮ้อล่ะวิตุฏฐิแม่มาติงคาระอัตถะทุกข์ล่ะติงคาระဆိုတဲ့တရားတွေဟာတဲ့သူ့ဘာသူနေလို့ရှင်ဘာအားမှမရှိဘူးဘာစွမ်းရည်တတ္တိမှမရှိဘူးပေါင်းလိုက်တဲ့အခါကျတော့မှစွမ်းရည်တတ္တိတွေဖြစ်လာတာတဲ့ဒါကြောင့်စပရိတ်လုံးလိုက်တာနဲ့ခွဲခြားလိုက်တာနဲ့တကယ်နဲ့အကုန်လုံးပုံကြသွားဘာမှမရှိဘူးရိုဘော့ဆိုတဲ့စက်ရုပ်လေးကလည်းဒီတိုင်းပဲနာယီလေးလည်းဒီတိုင်းပဲလို့ဒီလိုမ
အဘိဓမ္မာရှုထောင့်ကနေပြီးတော့လေးလာကြည့်ခြင်းအားဖြင့်ဝိပဿနာဉာဏ်မိမိတို့ရဲ့အသိဉာဏ်တွေဟာတို့တဲ့မြင်မာလာစေနိုင်ပါတယ်။ဒါကြောင့်မြင်မာအောင်ကြိုးစားအားထုတ်နိုင်ကြပါစေ။